โอ้ พี่น้องมาเก็บเห็ดละโงกนำยายเกดเด้อจ้ะ โอ้ย มาผู้เดียวก็ตื่นเต้นเด้อจ้ะนี่ แหม ขาไข่เพิ่น เห็ดละโงกเหลืองกำลังออกจ้ะ โอ้ย คึดฮอดพ่อใหญ่เหลี่ยมเด้พี่น้องมัน เอาไปเบิ่งทางพี้ก่อนจ้า สวัสดีค่ะ ทักทายสบายดีเอฟซีพี่น้องคนส่องป่า บ่ว่าสิเป็นชาวไทยชาวลาว ชาวไทยในต่างแดนเนาะจ้ะ นี่ก็มาพบมาพ้อกันกับยายเกดในเสาร์วันที่ 17 มิถุนายน ปี พ.ศ. 2567 เนาะจ้ะ เดินเดี่ยวเด้อพี่น้อง มื้อนี้คนส่องป่าติดธุระจ้ะ ไปลุ้นนำกันว่าสิได้สิหมานเห็ดหยังจ้า เอ้า เห็ดละโงกลอยออกพี่น้องจนบานลงแน่พุ่น บานก็เอาไว้ก่อนเด้อจ้ะ เอา นี่เห็ดซุปนกแขกดอกหนึ่งเด้อค่ะ เห็ดปวกนกแก้วเนาะ พี่น้อง ช็อตแรกแหกหมานจ้า เห็ดกอดอกงามๆ เลยเด้อจ้านั่น เอาเดี๋ยวยายเกดสิแพนกล้องให้เบิ่งอีกเด้อพี่น้อง พุ้นจ้ะ ดอกหนึ่งเป็นแดงๆ อยู่พุ้นจ้ะ พุ้น อยู่ข้างต้นไม้พุ้นเด้อจ้ะพี่น้อง เอา หมานเด้อจ้า เห็ดกอดอกแรกเด้อจ้ะ ฮ่มนี่ ลุ้นนำกันกับยายเกดว่าสิได้สิหมานบ่จ้า อ้าว นี่ดอกหนึ่งเด้อจ้านี่ ปุ้ย บานแต่ว่าแกงได้อยู่จ้ะ งามแฮงพี่น้อง เอา พุ้นเห็ดนาแลอีกดอกหนึ่งจ้า อุ้ย พี่น้องลุ้นนำกันว่ามันสิออกหลายบ่จ้า อ้าว นี่เห็ดนาแลเด้อจ้า บานกำลังงะเนาะจ้ะ งามๆ เลยจ้ะ อ้าว นี่เห็ดนาแลอีกดอกหนึ่งเด้อจ้านี่ อุ้ย เพิ่นลอยออกพี่น้อง อ้าว นี่เห็ดนาขาวอีกดอกหนึ่งจ้ะ เห็ดหยังก็เก็บเบิดเด้อพี่น้อง มาลุ้นนำกันกับยายเกดจ้ะ เดินเดี่ยวมื้อนี้สิได้สิหมานบ่พี่น้อง คนส่องป่าเพิ่นติดธุระเนาะจ้ะ โอ้ย เมื่อวานฝนก็ตกแฮงเด้อจ้ะ เอาเห็ดหยังสิออกเนาะ เอา เห็ดนาแลเด้อจ้ะน่ะ โอ้ย เข้าท่าอยู่พี่น้อง สิหมานเห็ดนาแลนี่บ่มื้อนี้ พุ้นจ้ะ ดอกสวยๆ เลยจ้ะ เอา สิอีกดอกหนึ่งพี่น้อง ดอกกำลังงามจ้ะ เป็นตาหมานอยู่ตัวล่ะ เอา นี่เห็ดเผิ้งเขาดอกหนึ่งจ้ะ เห็ดเผิ้งเขาขาขาวจ้ะ เอา นี่เห็ดเผิ้งบักหว้าดอกหนึ่งจ้ะ อุ้ย เอา พี่น้อง เห็ดละโงกเหลืองจ้า มีแต่ไข่เลยเด้อจ้า พุ้นพี่น้อง มึงแน่ มึงแน่ เอา หมานแล้วจ้า หมานแล้วจ้า ปาด เพิ่นลักออกพี่น้อง เดี๋ยวไปเบิ่งทางพุ้นเด้อจ้า ยายเกดสิแพนกล้องให้เบิ่ง พุ้นพี่น้อง เป็นขาวๆ เลยจ้า พุ้น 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 มีแต่ไข่เห็ดละโงกเด้อจ้านั่น เบิ่งแน่จ้าพี่น้อง ตื่นเต้นนำยายเกดบ่ เดินเดี่ยวก็สิหมานแล้วเด้อจ้า ขึ้นเต็มทั้งโพนเลยเด้อพี่น้อง มีแต่ไข่เห็ดละโงกเหลืองจ้า อ๋อ พี่น้องมาเก็บเห็ดละโงกนำยายเกดเด้อจ้า โอ้ย มาผู้เดียวก็ตื่นเต้นเด้อจ้ะนี่ แหม ขาไข่เพิ่น เห็ดละโงกเหลืองกำลังออกจ้ะ โอ้ย คึดฮอดพ่อใหญ่เหลี่ยมเด้พี่น้องมัน เอาไปเบิ่งทางพี้ก่อนจ้า โอ้ย นี่อีกไข่หนึ่งจ้ะ พุ้น ไข่ใหญ่ๆ เลยเด้อพี่น้อง พี้อีกจ้า สองไข่จ้า นี่ก็แม่นจ้ะ อันนี้แม่นบ่ อุ้ย แม่นพี่น้อง เพิ่นกำลังแตกขึ้นคือเห็ดเผาะเด้อจ้ะนี่ เบิดแล้วจ้ะ ไปเบิ่งทางพุ้น อยู่นี่สามไข่จ้ะ แต่ว่าหางยาวขึ้นไปเลยเด้อพี่น้อง โอ้ย ข้อยคึดฮอดพ่อใหญ่เหลี่ยมเด้ พ้อเห็ดปะนี่ นี่จ้า เห็ดละโงกเหลืองจ้ะนี่ นั่นพี่น้อง เอา เริ่มแล้วเด้อจ้ะ ฝนตกสองมื้อเนาะ เว้าไว้กะบ่ผิดคาดจ้ะ ว่าเห็ดเพิ่นสิออก ฝนตกจ้ะ นี่พี่น้อง เอา ถ่ายทำผู้เดียวอาจสิช้าแหน่เด้อจ้ะ จั่งใดก็ขอโทษขออภัยเอฟซีทุกท่านจ้ะ นี่จ้ะพี่น้อง โอ้ย มื้ออื่นโผล่เด้อจ้ะนี่ มื้ออื่นเพิ่นสิออกจากผ้าอ้อมเนาะจ้ะ โอ้ย คันพ่อใหญ่เหลี่ยมมานำนี่ก็สิได้แพนกล้องให้พี่ให้น้องเบิ่งยาวๆ อันนี้ยายเก๋ก็ถ่ายเป็นช็อตเป็นตอนเด้อจ้ะ ละโงกเหลืองล้วนๆ จ้า เป็นขาวๆ เลยจ้ะ โอ้ย มันตื่นฝนติเลย สีทางพีอีกจ้ะ แต่คือเห็ดขอเลยเด้อนี่ โอ้ โป่งโด่งเลย เนาะ มาผู้เดียวก็สิหมานคือเก่าล่ะจ้ะ เฮ้ย ออกเป็นสายเลยเด้อจ้ะนี่ เห็ดละโงกเหลือง นี่อีกจ้า เดี๋ยวสิได้โทรบอกพ่อใหญ่เหลี่ยมอยู่ ว่ายายเกดก็ถนัดแต่เก็บเนาะจ้ะ บ่ถนัดถ่ายทำปานใดพี่น้อง ไข่เห็ดละโงกเด้อจ้ะ อีก โอ้ย เทิงโพนบุญ เอานี่อีกจ้า โอ้ย มื้อแลงมันก็พ่นติเลย เอาเบิดแล้วเบิ่งรุ่นนี้อีกสองไข่จ้ะ กำลังว่าสิลุกหนีพี่น้อง พี่อีกจ้ะ ข้างกะต่ายายเกด อ้าว ตัวนี้เห็ดบดดินเด้อจ้ะนี่ อุ้ย พี่น้อง ยายเกดว่าแม่นสิได้ฟ้อนใส่อีกแล้วบ่จ้า เบิ่งแหน่ เป็นขาวๆ เลยเด้อจ้า พุ้นพี่น้อง เบิ่งแหน่จ้า อุ้ย มีแต่ไข่เห็ดละโงกเหลืองเด้อจ้านี่ พุ้น พุ้นจ้า อุ้ย พุ้นพี่น้อง เดี๋ยวยายเกดสิแพนกล้องให้เบิ่งคักๆ ค่ะ พุ้น มีแต่ไข่เพิ่นจ้า พี่น้อง ตัวพุ้นสีเหลือง อุ้ย เบิ่งแหน่จ้า เบิ่งแหน่ อุ้ย เข้าท่าแล้วจ้า เข้าท่าแล้ว ได้ละมีด พี่น้อง พ้อเห็ดแล้วก็ยายเกดก็ตื่นเต้นจ้า เห็ดละโงกเหลืองเป็นหมู่เป็นหมู่เลยเด้อจ้านี่ เอาพี่น้อง ออกคักออกแน่แล้วเด้อจ้า หมู่นี่สิได้อยู่ดอกจัก 30 บ่จักจ้า โอ้ย เนาะ ตาสะออนนำยายเกดบ่จ้า นี่อีกจ้า เบิ่งให้พี่น้อง มาทางพี้จ้า พี้ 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 ไข่เพิ่นเด้อจ้า เบิ่งแหน่ เอา ขออนุญาตบาดคำเด้อจ้า ใส่มือเดียวเนาะ พี้จ้า อยากแพนกล้องแพนหยังให้พี่ให้น้องเบิ่ง อุ้ย โป่งโด่งๆ เลย แม่นบ่นี่ แม่นคือเก่าจ้ะ พาดพี่น้อง เข้าท่าแล้วจ้ะ เข้าท่าแล้ว เอา อยู่พี้อีกจ้า พี้อีกสองพี่น้องเอ้ย เอา มาเก็บเห็ดนำยายเกดเด้อจ้ะ เตรียมโตได้เด้อจ้ะ เห็ดละโงกออกแล้ว พี้อีกสองจ้า ตัวนี้อีหยังกินเนาะ เอ้า หมู่นี่บ่แม่นเป็น 20 พุ้นบ่จ้า ป๊าด หมานแล้วเด้อจ้านี่ จ้า พี้อีกอันหนึ่งอยู่ไกลแน่เด้อพี่น้อง ไข่หนึ่งจ้ะ อ๋อ นี่อีกจ้า นี่อีกเด้อจ้ะ มาผู้เดียวกะหมานคือเก่าตัวนี้ พี้อีกจ้ะพี่น้อง มีแต่ไข่เด้อจ้ะนี่ โอ้ย เว้าบ่ออกเลยยายเกด พี้จ้ะ สองหมู่แล้วเด้อจ้ะนี่ เอาเบิ่งแน่พี่น้อง มื้อสิหมาน มาผู้เดียวนี่ก็เป็นเห็ดเผิ้งแดงหลังแตกจ้ะ พุ้นเป็นหมู่เลยเด้อจ้ะ พุ้น โอ้ย มา มาเก็บซอยยายเกดนะจ้ะ มาผู้เดียวกะหมานคือกันล่ะวะ เด้อจ้า เห็ดเผิ้งแดงหลังแตกเด้อจ้ะนี่ มีอีกดอกหนึ่งจ้า โอ้ย อิหยังกินอันนี้เพิ่น พี้อีกจ้ะ พี้อีกจุ่มหนึ่งพี่น้อง โอ้ย ปวกกะคู่ข่อยขนาด ตัวนี้เห็ดเผิ้งขาลายเด้อจ้ะ เป็นเหง้าอยู่พี่น้องมึงเนี่ย โอ้ย สามดอกเด้อจ้ะนี่ เห็ดหน้าขาวก็เก็บเด้อพี่น้อง อ่ะ มีอีกดอกหนึ่งจ้า เห็ดหน้าขาวหรือว่าเห็ดขาวดินจ้ะ โอ้ย เอาไปก่อนเนาะจ้ะ จังใดก็เอาหมานไปก่อนล่ะจ้ะ โอ้ย บ่ได้จ่อยดอก เห็ดนาขาวจ้า ปู้นอีกดอกหนึ่งพี่น้อง นี่คันจ้ายนี่นาเห็ดนาแหล่หรือนาอ่อนนี่พี่น้อง เห็ดหลังอ่อนนี่ออกหลายหลายแถวนี่จ้ะ บริเวณนี่แหละจ้ะ ตัวนี้จะเป็นเห็ดหลังส่ำเด้อจ้ะ นี่เห็ดเผิ้งขมิ้นจ้ะ ดอกงามๆเลยจ้ะนี่ นี่เห็ดเผิ้งหว้าจ้ะ ดอกสวยๆเลย ดอกกำลังงามเลยพี่น้อง เห็ดบดดินลอยออกจ้ะ ปุ้ยพี่ ทางพี่ก็มีเด้อจ้ะพี่ เห็ดบดดินออกแล้วจ้า ออกจังไดดอกออกนี่ ลอยออกก็เป็น มึงนี่พี่น้อง ปุ้ย ขา พี่อีกดอกหนึ่งจ้ะ ถ่ายทำผู้เดียวก็ลำบากแน่เด้อจ้ะ พี่น้อง ยายเกดสิแพนกล้องให้เบิ่งเด้อจ้ะ พุ้น เป็นหมู่เลยพี่น้อง พุ้นจ้า เห็ดบดดินเด้อจ้ะน่ะ เป็นหมู่เป็นเงาเลยจ้า เอ้า มาผู้เดียวความหมานกะจุดบ่อยู่คือเก่าแล้วจ้ะ เทิงเห็ดละโงก เทิงเห็ดเผิ้ง เทิงเห็ดนาขาว เทิงเห็ดบดดินจ้า พี่อีกจ้ะ โอ้ เอา ตัวนี้ก็เห็ดซบนกแขกเด้อจ้ะนี่ อุ้ย โลเห็ดปวกนกแก้วเนาะจ้ะ ปาดขาจ้ะ เอา นี่อีกจุ่มหนึ่งจ้า เอา มาสีงามเลยจ้ะ เอา ขาวจนสะท้อนแสงเด้อจ้ะนี่ เห็ดนาขาวค่ะ เอา อยู่นี่สองไข่จ้ะ โอ้ย มันก็แนมบ่เห็นง่ายแล้วค่ะเนี่ย เอา เป็นแม่นบ่ อ๋อ บ่แม่นบ่ ตัวนั้นบ่แม่น โอ้ ตัวนี้แม่นอยู่จ้ะ ซบนกแขกจ้ะ หรือเห็ดปากนกแก้วนะจ้ะ โอ้ย สีเพิ่นงาม พอเห็ดละโงกเพิ่นออกดอกจ้ะ ซบนกแขกเพิ่นออก คันเห็ดตัวนี้ออก เห็ดละโงกเหลืองจ้ะ ตัวนี้สิเป็นเห็ดเผิ้งขาลายเด้อจ้ะ บานเนาะจ้ะ เห็ดหลังส่ำนะ เห็ดหลังส่ำดอกหนึ่งเด้อจ้ะ เห็ดหลังส่ำสองดอกจ้า โอ้ย งามแฮง เห็ดแดงคามดอกหนึ่งจ้า โอ้ย กำลังผ่อเด้อนี่ นี่พี่น้อง พอเห็ดเพิ่นออกจ้ะ เห็ดปวกไก่น้อยกำลังเริ่มเด้อจ้ะนี่ เอ้า มื้ออื่นพ่อใหญ่เหลี่ยมมาก็สิมาเก็บเอาจ้ะนี่ เก็บไปหมกเนาะพี่น้อง แซ่บคือกันเด้อจ้ะ พี่น้องบ่ได้เข้ามาจักเทื่อ เพิ่นลักออกจนบานเด้อจ้ะ เห็ดเผิ้งแดงคามพุ้น แต่ว่าก็แกงเที่ยงได้อยู่เนาะจ้ะ เอาเก็บนำเด้อ เห็ดแดงคามจ้า โอ้ย เพิ่นไว้เป็นเสื้อเนาะพี่น้อง เพิ่นเปื่อยแล้วจ้ะ จ้า สองดอกจ้ะ ดอกหนึ่งจ้า ตัวนี้เห็ดฮันโตนเด้อจ้ะ ดอกหนึ่ง เห็ดหลังส่ำอีกดอกหนึ่งจ้ะ เห็ดแดงนำมาอีกดอกหนึ่งจ้า เห็ดนาขาวอีกดอกหนึ่งจ้ะ นะ เห็ดขอนขาวก็สิเก็บเด้อพี่น้อง เก็บไปแกงเที่ยงนี่ โอ้ย กินคือกินเพลิน โอ้ย พอดีแกงจ้ะนี่ นะ มาผู้เดียวก็สิเต็มตาคือเก่าล่ะจ้า งามๆเลยจ้า เห็ดขอนขาว เอฟซีมาเป็นหมู่ยายเกดเนี่ยเด้อ มื้อนี้เดินเดียวจ้ะ อุ้ย เห็ดขอนขาวก็ออก เห็ดเผิ้งขาลายเด้อจ้ะนี่ โอ้ย เขาเจ้าก็ไปหลายคนแล้ว บ่แม่นเห็ดเพิ่น เห็ดยายเกดจ้ะนี่ เป็นเห็ดเผิ้งขาลายอีกบานหนึ่งจ้า ให้แกงได้อยู่เด้อพี่น้อง อันนี้เห็ดหลังส่ำอีกดอกหนึ่งจ้า เนี่ย เก็บเบิดทุกเห็ดแต่เพื่อความหมานพี่น้อง อ้าว เขาเจ้าไปว่างหันนี่เพิ่นบ่เอาเห็ดพี่น้องเอ้ย เห็ดยายเกดติล่ะนี่ เอาเห็ดหลังส่ำอีกดอกหนึ่งจ้า เอาเห็ดหลังส่ำอีกดอกหนึ่งจ้ะ งามๆเลยจ้ะ กำลังบาน เอา เห็ดเผิ้งแดงข้ามพี่น้อง เพิ่นลอยออกเด้อจ้ะ โอ้ย ขา พอดีแกงเที่ยงเลยจ้ะ แกงได้อยู่จ้า โอ้ย ปุ่นอีกดอกหนึ่งจ้ะพี่น้อง โอ้ย ขาแม่ ปาดทิโธ่ เพิ่นลอยออกจนบาน เพิ่นเอิ้นเห็ดละโงกคือกันเด้อจ้ะ เห็ดละโงกจิ๋ว พี่น้องอีกดอกหนึ่งจ้ะ หมู่นี่มีสองดอกเด้อจ้ะ เอา อย่าไล่ตาเด้อจ้ะ เห็ดแดงน้ำหมากจ้า เอา เห็ดแดงน้ำหมากอีกจ้า เอา ตัวนี้เห็ดหน้าขาวจ้า เอา บานก็เอาเด้อจ้ะ ไปแกงร่วมกันหลายๆ เห็ดจ้ะ แซ่บดีคัก เอา เห็ดซกนกแขกเด้อจ้ะ โอ้ย คือบ่ออกเป็นหมู่ให้แน่น้อ โอ้ย ดอกงามๆ เลยจ้ะ เอา เห็ดเผิ้งขมิ้นเด้อจ้ะนี่ เอา เห็ดแต่ละดอกก็สิเต็มตาหย่อนอยู่ดอกจ้ะ นี่พี่น้อง เห็ดกอเด้อจ้ะนี่ โอ้ย บานเต็มที่เลยจ้ะนี่ เอาไปจี่ปนจ้ะ เนาะ เห็ดถ่านโตนอีกดอกหนึ่งจ้ะ โอ้ย คืออยู่ดอกเดียวเนาะ เพิ่นยังขาวอยู่เด้อจ้ะ เอา เห็ดเผิ้งดำดอกแรกของมื้อเด้อจ้ะนี่ อื้อหือ เห็ดเผิ้งรวมสิออกบ่ ตับกล้วยจ้ะ พี่น้องก็เดินทางมาฮอดรถแล้วเด้อจ้ะ มาเบิ่งยอดได้ยอดหมานนำยายเกดเด้อจ้ะ มื้อนี้เดินเดียวผู้เดียวก็หมานคักอยู่พี่น้อง โอ้ย พุ่นจ้ะ ทางลุ่มสิเป็นเห็ดรวม เห็ดดอก เห็ดขาวดิน เห็ดกอ เห็ดเผิ้ง ข้างบนนี่สิเป็นเห็ดละโงกเด้อจ้ะ ชื่นชอบวิดีโอจังใดก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อสิบ่พลาดคลิปใหม่ๆ จากคนส่องป่า คนส่องป่าขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม จั่งค่อยลุ้นนำกันมื้ออื่นพี่น้อง คนส่องป่ามานำยายเกด สิได้สิหมานบ่ก็จั่งค่อยติดตามไปนำกันจ้า สวัสดีจ้า